హాయ్ హలో వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను ఫ్రిడ్జ్ ఆర్గనైజేషన్ గురించి చెప్తున్నాను. నా ఫ్రిడ్జ్ నేను ఎలా అరేంజ్ చేశాను అనేసి. సో ఫస్ట్ నేను ఇది డబుల్ డోర్ ఫ్రిడ్జ్ నేను కింద ఎలా అరేంజ్ చేస్తానో చూపిస్తాను. ఇస్ అ ఫస్ట్ ర్యాక్. సో దీంట్లో కుకుంబర్ ఉంటుంది, ఎప్పుడు కుకుంబర్ స్టోర్ చేస్తుంటాను. ఇక్కడ జింజర్ బాక్స్ అండ్ పైన వచ్చి కర్రీ లీవ్స్, దిస్ ఇస్ కొరియాండర్ అండ్ అక్కడ పిక్కల్ అండ్ దిస్ ఇస్ పుదీనా. సో నేనంతా పైన ర్యాక్లో అంతా ఓన్లీ బాక్స్లో స్టోర్ చేసే ఐటమ్స్ మాత్రం పెడతాను. అండ్ కింద వచ్చేసి దిస్ ఈజ్ పూజ బాస్కెట్. దీంట్లో ఓన్లీ పూజ ఫ్లవర్స్ మాత్రం ఎప్పుడూ ఉంటుంది, ఫ్లవర్స్ మాత్రము. అండ్ ఇది వచ్చి విత్ చపాతీ పిండి, ఓకేనా. అండ్ ఇక్కడ వచ్చి గ్రీన్ చిల్లీ అండ్ ఇది వచ్చి లెమన్ దీంట్లో ఉంటుంది ఎప్పుడు, ఓకేనా. అక్కడ వచ్చి బజ్జీ మిర్చి అది స్టోర్ చేసి పెట్టాను. అండ్ ఇక్కడ వచ్చి ఎప్పుడు టమాటోస్ నేను పెడతాను. ఓన్లీ టమాటోస్తో వేరే ఐటమ్స్ నేను మిక్స్ చేయను, ఓన్లీ ఫర్ టమాటోస్. ఈ ర్యాక్ వచ్చి కంప్లీట్లీ టమాటోస్ ఉంటుంది. అండ్ ఇక్కడ వచ్చి ఫ్రూట్ బౌల్, యాక్చువల్లీ ఇది ఫ్రూట్ ర్యాక్. సో ఇక్కడ ఫ్రూట్స్ కరెంట్లీ ఖాళీ అయిపోయింది, అందుకని నేను అన్ని వెజిటేబుల్స్ అన్నీ పెట్టేశాను. డిఫరెంట్ టైప్ ఆఫ్ వెజిటేబుల్స్ దాంట్లో ఉంటుంది. అండ్ ఇక్కడ సైడ్లో నేను ఇక్కడ పొటాటోస్ ఇక్కడ పెట్టాను, బికాజ్ నాకు ఈజీగా నేను ఎక్కువ పొటాటో కర్రీ చేస్తుంటాను, అందుకని నాకు ఈజీగా దొరకాలని ఇక్కడ పెట్టాను. ఎగ్స్, ఇది ఎగ్ బాస్కెట్, బట్ కరెంట్లీ ఎగ్స్ లేదు, ఇప్పుడు ఖాళీ అయింది, అందుకని ఇది. అంతా ఇక్కడైతే నేను సాస్ అలాంటివి పెడుతుంటాను, అంతా ఖాళీ అయిపోయింది, మంత్ ఏంటి కదా, సో ఖాళీ అయింది. సో ఈ ర్యాక్లో జ్యూసెస్ ఉండేది, అది కూడా ఖాళీ అయిపోయింది. సో కర్డ్ ఎప్పుడు ఈ ప్లేస్లో ఉంటుంది అండ్ సాస్ అండ్ జామ్, ఓకేనా. సో ఇది సింపుల్గా నేను అరేంజ్ చేసుకున్నాను, అంత ఏమీ హైఫైగా ఏమీ లేదు, జస్ట్ సింపుల్గా నేను అరేంజ్ చేశాను, ఓకేనా. అండ్ పైన మీకు చూస్తే షాక్ అయిపోతుంది, ఏంటి ఇలా పెట్టుకుంది అనేసి. బికాజ్ నేను ఇక్కడ అంతా దాల్ అండ్ రైస్ ఫ్లోర్, మైదా, ఇది మైసూర్ బేలే అంటాము, బెంగళూరియన్స్ ఎక్కువ యూజ్ చేసేది ఇది. దీంతో సాంబార్ చేసి చాలా టేస్టీగా వస్తుంది యాజ్ కంపేర్ టు తూర్ దాల్ కన్నా ఈ మైసూర్ దాల్ యూజ్ చేయండి, చాలా బాగుంటుంది. అండ్ ఇది ఉర్దు దాల్. ఇక్కడ ఇది శనగపప్పు ఉంటుంది కదా, అది బఠానీ. అండ్ దీంట్లో ఉలువులు ఉంటుంది అది. అండ్ ఇక్కడ వచ్చి ఐ థింక్ ఇది శనగలే అనుకుంటా ఇది. అండ్ దీని పేరు తెలుగులో ఏమంటారో నాకు తెలీదు, ఐ సారీ ఫర్ దిస్, ఐ డోంట్ నో వాట్ ఈస్ నేమ్, సారీ తెలీదు, ఓకేనా. అండ్ ఇది వచ్చేసి సారీ ఫర్ బ్యాక్గ్రౌండ్ డిస్టర్బెన్స్, ఓకేనా, ప్లీజ్ ఎక్స్క్యూజ్ మీ. ఇది వచ్చేసి ఇది వన్ టైప్ ఆఫ్ దాల్, ఓకేనా, వన్ టైప్ ఆఫ్ దాల్ ఇది కూడా. బికాజ్ నేను ఎందుకు ఇక్కడ స్టోర్ చేసి పెట్టానంటే ఇవేమేమి ఐటమ్స్ ఉందో ఇవన్నీ పురుగు పడుతుంది, ఓకేనా. 1 monthకే ఇదంతా పురుగు పడుతుంది, అందుకని నేను ఫ్రిడ్జ్లో ఫ్రీజర్లో స్టోర్ చేస్తాను. ఇలా స్టోర్ చేయడం వల్ల అస్సలు పురుగు పెట్టదు, ఎన్ని రోజులైనా అలాగే ఉంటుంది. ఫర్ ఎగ్జాంపుల్ నేను దీన్ని చూపిస్తాను చూడండి, డోంట్ టాక్. సో చూడండి, అసలు పురుగు పట్టదు, నార్మల్గానే ఉంటుంది, ఏమి కాదు. సో ఇది ఏమైనా మీకు ఇష్టమైతే ఇది ఫాలో చేయండి. మీరు ఏమైనా అన్ని దాల్స్ అన్నీ ఇక్కడ కిచెన్లో పెట్టేసి ఏమైనా పురుగు పడుతుంది అంటే ఇది మాత్రం, ఇది ఉంది కదా శనగపాలు, ఇది మాత్రం చాలా త్వరగా పురుగు పెడుతుంది. అండ్ ఉలువులు కూడా చాలా త్వరగా పురుగు పెడుతుంది. నేను ఇలా పెట్టాను ఆల్మోస్ట్ ఒక 3 to 4 months నుంచి నేను ఇలా పెడుతున్నాను. సో ఆల్మోస్ట్ పురుగు ఏం పడట్లేదు, నార్మల్గానే ఉంటుంది. సో అందుకని ఇవి కూడా ఇక్కడ పెట్టేస్తాను. మీకు ఇష్టమైతే ఈ టిప్ ఫాలో అయిపోండి. సో దిస్ ఈజ్ మై ఫ్రిడ్జ్ ఆర్గనైజేషన్. మీకు ఏమైనా ఇష్టమైతే ప్లీజ్ నా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ, టేక్ కేర్, బాయ్ బాయ్.